자, 그래서 EA 24호 이제 E가 다 끝났네요. F레벨로 넘어갈 겁니다. 성취도가 좋았습니다. 어떤 내용 배웠나요? 제가 예. 그 계절을 나타내는 말이랑 그 계절을 그 어떻고 그 계절에 무슨 일을 하는지. 그렇죠. 어떤 계절이니까 날씨가 어떻고 그 계절에 어울리는 어떤 활동을 한다. 그래서 봄이에요. It is spring. Spelling. SPRING. 그렇죠. 쉽죠. 확실히 알죠. 자, 전번에 스프링이란 대답 듣고 싶어. 그러면 뭐라고 묻는다 했죠? What is it? What is it? 하면 좀 부족하고요. 우리말로 뭐라고 물으면 봄이라 그래요? 무슨 계절이니 해야 되겠죠. 무슨 계절을 만들어 줘야 될것 같은데요? 무슨 계절? What? 자, 무슨 음식? What food? What food? 무슨 책? What book? 무슨 계절? What season? 그렇죠. What season is spelling? SEASON? 그렇죠. 그러면 이렇게 하면 뭐라고 하면? What season is it? 하면 계절을 묻는 표현이에요. What season is it? 이거 얼마든지 여기 있는 거 바꿔 끼우면 다른 질문도 돼요. 무슨 색깔이니? What color is it? What color is it? 이런 식으로. Okay, what season is it? It's spring. 고요. 계속해서. It is spring. 자, 그래서 날씨 얘기는 안 나오네요. Okay, 그래서 뭐 it is spring이면 날씨 얘기 한번 끼워 넣어볼까? It 날씨가 is warm. 그렇죠. It is warm. 따뜻합니다. 따뜻한 날씨에. 그다음 문장. 그다음 문장이 예, 이 문장이죠. My father is fishing, my sister is jogging, and I'm hiking. I hiking? I am 그렇죠. My father is fishing, my sister is jogging, and I am hiking. My father is fishing, my sister is jogging, and I am hiking. 그래서 my father is fishing 부분만 조금 더 해보면 자, 그래서 my father is fishing에서 이게 뜻이 뭐고? 낚시하는 중이니까 이 대답 듣고 싶어. 뭐라고 물으면 될까? What? 그렇지. What is your father doing? 그렇죠. 너희 아버지 뭐 하시니? What is your father doing? 우리 아버지 낚시하시는디요. My father is fishing. 그렇죠. 너뭐 하는 중이니? What are you doing? 그렇죠. 이것만 바꾸면 되죠. 이것만 바꾸고 그다음에 얘도 너로 바꾸면 되죠. What are you doing? 했더니 이때는 I am, are you? 했으니까 대답은 I am 하고요. 그다음에 hiking 했죠. What are you doing? Hiking. 계속해서 여름에 엄청 더워요. In the summer, It is very hot. 그렇죠. In the summer, it is very hot. 오케이. 그러면 이 대답 듣고 싶어. 뭐라고 불러야 되지? 그러니까 지금 이거를 우리말로 다 쓰면, 이거를 우리말로 다 쓰면 여름에 여름에 습니다 했고요. 이 대답을 듣고 싶으면 우리말로 뭐라고 물으면 될까요? 덥니? Very hot 뜻이 뭐예요? 이 대답을 듣고 싶다 했으니까 이게 매우 여섯 가지 질문 중에서 뭐에 대한 대답인지만 생각해내면 나머지는 뭐에 쉬워요. 대한 대답 Very hot 그렇죠. 어떤 일이죠? 어떤 일? 그렇죠? 어떤 일? How? 그래서 how Is the is it? in the summer? 하면 how is it in the summer 하면 이건 무슨 뜻이 되는 거예요? 그 뭐더라? 어떤니 여름에 네, 여름에 어때요? 덥죠. 그렇죠. 그래서 여름에 어떤니 How is it in the summer? 그리고 it은 날씨라고 바꿔도 되겠죠. 그렇죠. 그래서 날씨 weather. the The weather. weather W W E E A A T H E 그렇죠. 그래서 여름 날씨 어떻니? How is the weather in the summer? How is the weather in the summer? 그랬더니 In 여름에는 the summer, 엄청 it 더워. is very hot. 그렇죠. 이 말은 이렇게 돼요. 강조하려고 앞에 와 있는 거예요. 엄청 덥습니다. 여름에는. It is very hot in the summer. 그렇죠. 강조하려고 여기다 갖다 놓은 거예요. 오케이. 그 다음에 계속해서
teacher is surfing and I am swimming. Swimming 어떻게 쓰죠? S-W-I-M-M-E. 그렇죠. 조심해야 되죠. 요까지가 하다 씌어요. 됐습니까? M을 한 번 더 쓰고 ING 붙이는 거. My sister is surfing and I am swimming. 오케이. 그 다음에 My brother는 딴 일 하네요. My brother is watching movies. Watching movies 어떻게 쓰죠? W-A-T-C-H-I-N-G M-O-V-I-E-S. 그렇죠. Movies. 이제 알겠죠? 네. My brother is watching movies. My brother is watching movies. Watching movies란 대답 듣고 싶어. 뭐라고 부르면 될까요? What is your brother doing? 그렇죠. What is your brother doing? 그럼 이 대답만 듣고 싶으면? Movies. Movies는 뜻이 영화란 뜻이니까 여섯 가지 질문 중에? 여섯 가지 질문 중에. What? 그렇죠. 그래서 이 대답 듣고 싶으면? What is Your brother watching. 됐습니까? 너의 형 뭐 보고 있니? What is your brother watching? What is your brother watching? What is he watching? 뭐 보고 있어? 라고 물어본 거죠. 오케이. 그 다음에 가을에 바람이 불어요. In the autumn, it is windy. 오케이. In the autumn, it is windy. 자, 그러면 이번 아까는 이 대답 듣고 싶으면 뭐라고 물었더라? 이 대답 듣고 싶으면 What is the 아니지 How? 그렇지. How is the weather in the autumn? 그렇죠. In the autumn. How is the weather in the autumn? It is windy in the autumn. 근데 in the autumn이란 대답 듣고 싶어. 이거는 여섯 가지 질문 중에 어떤 질문에 대한 대답이야? 가을에. 그렇죠. 그래서 이 대답 듣고 싶으면 When 하고 얘 묻는 말 바꾸면 그렇죠. When is it windy? 그렇죠. 언제 바람 부니? When is it windy? 그랬더니 언제 바람이 분대요? In the autumn it is windy. 그렇죠. 얘도 마찬가지 강조하려고 온 거고요. It is windy in the autumn. 바람 불어요. 언제? 가을에. 이게 원래 정상적인 순서야. It is windy in the autumn. In the autumn, it is windy. 계속해서 우린 저녁 먹고 있어요. We are having dinner. 그렇죠. We are having dinner. D-I-N-N-E-R. 그렇죠. 오케이. 그래서 이 대답 듣고 싶으면? 이 대답 듣고 싶어. 저녁 먹는 중인 이란 대답 듣고 싶으면? 뭐하고 있어? 뭐 저녁 먹고 있어. 너희들 뭐하고 있어? 너희들 뭐하고 있니? What? You and are you doing? 이거 여기서 많이 봤죠? 아, 똑같은 거예요? 그래요? 오케이. You는 너도 되고 너희들도 돼요. 너희들 뭐하고 있어? What are you doing? What are you doing? 우리 저녁 먹고 있는데. We are having dinner. What are you doing? We are having dinner. 됐습니까? 네. 오케이. 그 다음에 have에 대해서 얘기하고 싶은 게 have가 무슨 뜻도 있지만 가지다 라는 뜻도 있지만 가지다 뜻은 먹다 라는 뜻도 있고 서로 다른 뜻이에요. 네. 비슷하긴 하지만 여기서는 먹다 라는 뜻으로 쓰였습니다. We are having dinner. 오케이. 그 다음에 저는 할로윈에 어울리는 옷을 입고 있는 중이에요. I am wearing a costume. I am wearing 쓰는 법? W-E-A-R-I-N-G 그리고 costume C-O-U-S-T-M-E C-O-U-S-T costume U-M-E 하면 안 되겠고요. 그러면요? costume이죠. costume. 그렇네. 됐습니까? 네. 오케이. 그래서 이 대답 듣고 싶어. What are you doing? 아닌데요. 그건 뭐 하는 중이니고요. 의상이란 대답만 듣고 싶다. 의상이란 대답만 듣고 싶다고. 의상은 여섯 가지 질문 중에? 의상은 what? 그렇죠. 그래서 what? 커스튬이란 대답 듣고 싶으면? What? What 해서 앞으로 보냈어. 그 다음 얘를 묻는 말 바꾸면 되겠네. What are you wearing? 너 뭐 입고 있니? What are you wearing? 나 의상을 입고 있어. I am wearing a costume. 좋습니까? 이거 보입니까? 이거 어디서 많이 배웠죠, 이거? 네.
됐습니까? Are you wearing? I am wearing. 됐습니까? I am wearing a costume. 오케이, 계속해서 겨울에 엄청 추워요. The winter is very cold. The winter 쓰는 법? W-I-N-T-E-R. Winter is very cold. The winter it is very cold. 오케이, 그래서 이 대답 듣고 싶어. In the winter, what? 무슨 계절이? What? 겨울에라는 말은 여섯 가지 질문 중에 뭐에 대한 대답인지 생각하면 되죠. What? 언제? When? 그렇죠. 이거 when이 돼야죠. When? When is it? When's season? When is it? 언제 엄청 춥니? When is it very cold? 오케이. 겨울에 엄청 추워요. In the winter, it is very cold. 오케이. 자, 계속해서 선생님이 뭘 가르쳤어요? 이거 세 가지 문장 중에 뭐고? 세 가지 문장 중에 비동사. 비동사니까 비동사 가지고 묻는 문장만 만들면 되네. 얘가 궁금하다고 그랬으니까 겨울에는 언제, 어디, 무엇, 어떻게, 왜 중에 언제구나, 언제, when 만들고 얘는 묻지 않는 문장, 묻는 문장. 됐습니까? 오케이. 다른 거 물어볼까요? 이번에는 이 대답 듣고 싶어. Very cold란 대답 듣고 싶어. 매우 추운 이런 말은? 여섯 가지 질문 중에 뭐에 대한 대답이고? 매우 추운 어떻다. 자, 이 대답이 듣고 싶다면 이렇게 물어보란 말이죠. 우리말로 다 하면 겨울에는 어떻니? 그랬더니 대답이 겨울에는 매우 춥다라고 한 거잖아요. How? 그러니까 이번에 얘는 무슨 시? 이거 어떤 시잖아. 그러니까 이거 how에 대한 대답이죠. 네. 그럼 how 한 다음에 how is. 그렇죠. 묻고 싶으니까 it is가 당연히 뭐가 돼야 how 되고. is it. 그렇죠. is it 하고 그 다음에 원래 있던 위치. in the winter. 그렇죠. 그래서 겨울에 어떻니가 이렇게 되는 거예요. 겨울에 어떻니. How is it in the winter? 했더니 대답할 때 how에 대한 대답 다시 뭐가 되고? How then? Very? Very cold. cold가 된 거고 is it 하고 있으면 묻고 있잖아. 그러니까 다시? It is. It is. 됐습니까? 그리고 물음표 없어지겠죠. It is 됐으니까. 그래서 엄청 추워요. It is very cold 언제? in the winter. In the winter. 근데 강조하고 싶으니까 얘를 일로 보낸 거예요. In the winter. It is very cold. 됐습니까? 진짜? In the winter. It is very cold. 오케이, 그 다음에 우리는 파티를 하는 중입니다. 그리고 케이크를 먹고 있어요. We are having a party and eating cake. 파티 어떻게 쓰죠? P-A-R-T-Y. And 그 다음에 eating cake. Eating cake 셀 수가 없어서 그래서 전부 깜짝 놀랐죠. 그렇죠. 이렇게 하지 않는다 그랬어요. 파티는 셀 수가 있으니까 이게 있고요. 케이크 못 셉니다. 여기 뭐가 생겼을까요? and하고 eating 사이에. and we are eating cake. 오케이. 우리는 파티 하는 중이고 우리는 케이크 먹는 중이다니까. 근데 여기 we are 있죠? 네. 그렇죠? 그렇죠. 원래 넣어져 있는 거였어요? 원래 있는데. 네? 그렇죠. 원래 있는데. 근데 내가 말했어요? 아니, 그건 아닌데. 생략할 수 있다는 얘기는 거예요. 책에는 이렇게 돼 있어요. 네. 됐습니까? 네. 오케이. 그 다음에 계속해서 우리는 선물을 교환합니다 라는 표현이죠? Exchange present. 그렇죠. 여기 exchange 쓰는 법? EXCHANGE PRESENT NTS. 그래죠. 자, 선생님 묻는 건. 자, 이 대답 듣고 싶어. 선물을 교환한다. What?
그렇죠. What 하면 되죠. What으로 앞으로 가죠. What? What? 그럼? Exchange 뜻이 뭐예요? Exchange 교환함. 무슨 시예요? 하다시죠. What do you exchange? 이렇게 하면 되는 거죠. 뭐 더 할 말 있습니까? 자, 세 가지 문장을 만드는 방법 중에 뭐예요? 하다시요. 그렇죠. 그러니까 이렇게 하면 되는 거예요. Are you 하려고 그랬죠, 아까. 그렇죠. 그러면 안 된단 말이에요. 좀 틀린 문장이 된단 말이에요. 오케이, 너희들은 무엇을 교환하니? What do you exchange? 그러면 우리는 선물을 교환합니다. Exchange present. 됐습니까? 오케이, 우리 배웠던 게 다 쓰이고 있고요. 이 전체 글의 특이한 점은 뭐냐면 딱 한 문장 빼고 다 세 가지 문장 중에 종류 중에서 계속 다 뭐였냐면 다 비동사였어요. 얘 빼고요? 그렇죠. 얘 빼고 다 비동사였어요. 그래요? 선분적인 it is spring, my father is, my sister is, I am, it is very hot, I am swimming, 네. my brother is watching movies, 네. 네. we are having dinner. 지금 몇 시예요? 안 가르쳐줘. 오케이, 같이. 아니, 3시에 수학학원이 몇 시예요 지금? 오케이, 2시 25분이에요. 20...